어디 보고 다닙니까 할매? 뭐 할매? 네 눈깔로 내가 할매를 보여? 이 죽으려고 환장했어. 너 벌교 같은 야 뼈도 못 추렸어. 안경까지 낀 놈이 네가 피해 야. 안 가. 어머니 괜찮으세요? 아유 다친 데 없어요. 나하고 꽝하고 부딪혔잖아. 근데요. 근데요라니 남의 자리에 차를 세웠으면 전화번호라도 갖다 대. 이거 어른이 말? 어이? 어이가 없네. 뭐? 아가리 빰딱을 확 찢어버려 이거 어디다 대고. 집에 따뜻한 물 안 나오냐? 좀 씻고 다녀라 이 더러운. 그렇지. 는 뭐하고 서 있어? 야. 일로 와봐. 따라와. 아유. 야, 저 봐. 내가 차 졌다 대지 말랬지. 야, 차 저기 될래 안 될래? 아유. 그러니까 말을 들으라고. 저 차 빼.